네, 안녕하세요. 영훈TV입니다. 오늘 제가 못 뽑기 2편을 찍을 건데, 오랜만에 찍죠, 이거? 야야야, 소량채기. 네, 설정에 들어가서, 한계 지점을, 많이 보고, 이거를 여기까지 해놓고, 네, 제가 아까 해봤는데요. 아까 해봤어요. 잖아요. 이게 제가 아까 해봤는데요. 도대체 몰라갖고 1편에서 블루닌자님이 가르쳐줘도 전 이해가 안 돼요. 제가 이거 1편에서 찍는 거 봤잖아요. 못한 거. 제가 그런데 네, 제가 이거 낚싯대를 만들었어요. 여기에서 오징어를 낚으려고 하는데 안 되더라고요. 낚시 시작. 네, 여기 올라가서 오징어 있는 쪽으로 렛츠고. 초코 낚시. 얘 어떻게 맞다. 저거 타고 올라가겠다. 네. 근데 왜 안 올라오죠? 이거 차라리 이렇게 해야겠어. 차라리 이렇게 해서. 야, 빠세이. 됐어요. 여기에서 네, 낚시하기. 엄마, 이렇게 낚여야 되는데요. 나와. 나와. 너 핸드폰 하지 마. 아니, 엄마 핸드폰 하지 말라고 했어. 이렇게 잡아서 네. 네. 우리 엄마가 참 무서워요. 걔를 보고 무서울 거예요. 저는 이 세상에서 엄마가 제일 무서워요. 이 세상에서 엄마가 제일 무섭더라고요. 네네. 풀고 낚시해서 낚시. 근데 도망친 네. 지금 좀비를 낚도록 하겠습니다. 좀비예요. 왔는데
저기 타고 올라가. 네. 어쩔 수 없이 꺼야 되네요. 안녕.